กทายจ้าทุกคน เช้านี้อากาศดีแฮง บ่ฮ้อน เบิ่งนี่ต้นองุ่นต้นนี้ดกคักดกแน่ กำลังสิสุกนี่ดำๆ เห็นบ่นั่น เอ๊ะ อิหยังแวบๆ อยู่ เดี๋ยวฉันเห็นแต่หูมัน ฉันว่ากระต่ายป่าคักๆ นี่ เดี๋ยวย่างไปเบิ่งก่อน ฉันว่ากระต่ายป่าคักๆ นี่ เห็นแต่หูมันแวบๆ มันย่างผ่านไปเบิ่งกัน ว่ามันสิได้กินอ่อมกระต่ายซะบ่บัดนี้ หวานปากฉันอีกแล้ว แม่นอีหลีนั่นเด้ นั่น เห็นบ่ พู้นที่ไกลพู้น นั่น นั่นมันนั่งอยู่หั่นนั่น นั่นเห็นบ่นั่น เอ้า ตื่นกูจ่อยห่ามันนี่กระโดดไปแล้วนั่น ห่วย เฮ็ดจั่งใดสิไล่คุบมันทันเนาะบัดนี้ ฟาดค้อนใส่ซะบ่ ค้อนก็บ่มี พากตำเอ้ยเนาะ มันนั่งโจโคอยู่นั่น มันแนมอิหยัง มันเบิ่งคนงามบ่ เว้ย พากตำเอ้ย มันมีสองตัวนั่นเด้ นั่นตัวหนึ่งนั่น นั่น นอนเอดเลดอยู่นั่น เดี๋ยว นั่น ดำๆ นั่น เห็นบ่นั่น นั่น โอ้ มันมีสองตัว ห่าขวมเอ้ย บ่แม่นผัวกับเมียมันสู โอ้ย กระต่ายป่าผัวกับเมีย เฮ้ย ผู้บ่าวผู้สาวบ่ มันมาหาหยอกกันอยู่ในสวนองุ่นนี่ โอ้ย บ่ได้สิแตกดอกอ่อมกระต่ายมื้อนี้ เดี๋ยวสิไปพากผัวพากเมีย พากผู้บ่าวผู้สาวเขาอีก โอ้ย ไปหนี เบิ่งพุ้น บีเอ็ม กูก็ถิ่มปางงานอยู่พุ้น เฝ้าแต่นำกระต่ายป่า พ้อกันใหม่เด้อจ้า บ๊ายบาย